สบายดีพี่น้อง ฮอดหลักสามแล้วเด้อพี่น้องเอ้ย โอ้ ปิ้งไก่ใหญ่ ปิ้งไก่ใหญ่ ปิ้งไก่ใหญ่สิแดกปาก 10 พัน 10 พัน ว่าซั่น บ่ตัวใหญ่นี่ 10 พัน บ่ 50 ว่าซั่น โต ตัวใหญ่ 10 พัน ตัวน้อย 5,000 ปิ้งไก่บ้านบ่ ไก่ลาดเฮานี่บ่ ปิ้งไก่บ้าน ปิ้งไก่ลาด ปิ้งไก่เหนียว ยังเช้าอยู่ ยันเจ็บท้อง แค่ชื่อมันก็อยากกินข้าวแล้ว เพิ่นเลยบ่ ปิ้งไก่ใหญ่พี่น้อง เดินทางแล้วเด้อพี่น้องเอ้ย ขึ้นรถมาฮอดหลักสามแล้ว น้ำขวด 5,000 เดียวบ่ บ่ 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 โอ้ย ขายแต่เช้าเดียวมันบ่ได้ขาย เอาข้าวเอาน้ำ เขาให้เซาขายข้างทาง ข้าวน้ำ ข้าวน้ำ ตะกี้ข้างทางแย่เวลาเวลาอยู่ น้ำดื่ม น้ำดื่มมาบ่ มายามมื้อเช้าเนี่ยนี่ไคอยู่ กินปิ้งไก่ฮ้อนๆ เนาะ มันรอบแลงก็ฮ้อน ปาด งัวกะ ตลาด งัวกะเข้าตลาดเด้ งัวบ้านเฮานี่ งัวบ้านเฮากะเลาะตลาดเด้ เอาพอดีเนาะ รุ่นนี้เนาะ เออ หนาเนาะ กันฮ้อน กันฮ้อน เออ มันมีพวกมือฮ้อน เออ แมตรเท่าไหร่อันนี้ แมตรละ สามส่วน สามส่วนมาไหน แล้วของแท้ก็อย่างหนึ่ง นั่นแหละ จะว่าแมตรละเท่า โอ้โห นี่นะ เกินนี่ รถไถแต่งนี่ โอ้ คืออยู่กันต่างหากอีก แค่นั้นแล้วแต่ เริ่มแล้ว เริ่มสิบ่มีสัญญาณแล้ว ข้ามโขงนะพี่น้องเอ้ย ข้ามสู่ประเทศไทยแล้ว โอ้ น้ำคลองลดลงหลาย มันเห็นติ๊กต็อกนะเม็ดนะ ซอยหัวสั่นหัวค้อนดอกแดก เลี้ยวซ้ายหรือเลี้ยวขวา ขวาหรือซ้าย เออ มาลาดยางให้นี่บ่ ที่ 10 1015 นี่นั่นน่ะ ใส่ มาฮอดก็เห็นเลขอีกแล้วพี่น้อง พ.ศ. ยังนี่ผมดู 2564 มาฮอดพี้แล้วพี่น้องเอ้ย มาพักกินข้าวเที่ยงในนี่เนาะ อยู่อันที่อันอิหยังวะ อันที่พักสงฆ์ภูผาเทิบ ห้องนาซี ที่พักสงฆ์ภูผาเทิบ ห้องนาซีเนาะ มาพักพิงอยู่ในนี้เนาะพี่น้องเนาะ อันนี้เพิ่นเฮ็ดอันที่พักสงฆ์เนาะพี่น้องเนาะ หม่องปฏิบัติธรรมบ่ หรือนี่ได้ แนวใดสักอย่างนี่แหละพี่น้องเอ้ย มาพักกินข้าวเที่ยงในนี้ซะก่อน เอ้า มีธงลาวอีกเด้พี่น้องนะ มีธงลาวนำปิวแหว่งๆ อยู่นะพี่น้อง อยู่ในมุกนี่แหละพี่น้องเอ้ย ภูผาเทิบ ก็มีผู้มาปฏิบัติธรรม มีผู้มาจำศีลนะพี่น้อง มีผู้หญิง แม่ชีแม่ขาวเนาะ เพิ่นก็มาปฏิบัติธรรมจำศีลอยู่ในนี่พี่น้อง เขตหม่องที่พักสงฆ์ก็มีเท่านี้แหละพี่น้อง อ้อมๆ ไปเท่านี้ ไปหั้นเนาะ ไปหั้น อยู่ป่าอยู่เขากับไผเข้าฮอดเบิดพี่น้อง ทางไทยนี่ ต่อไผเดินสายไผเข้ามาฮอดเบิด อยู่ป่าอยู่เขา อยู่ดงอยู่ดา อยู่ดงอยู่ อันนี้ก็ได้ มีศาลากลางน้ำอีก หม่องพระอาจารย์เพิ่นอยู่เด้ ศาลากลางน้ำหม่องพระอาจารย์เพิ่นอยู่ บ่ทันได้ฮอดหม่องสิไปเฮ็ดเวียกเนาะพี่น้องเนาะ อันนี้นะบ่ทันได้ฮอดหม่องสิไปเฮ็ดเวียก น้ำสิล้นมาในนี้เนาะ น้ำสิล้นออกมาในนี้ อ้ย มีปลาเสย ห้องน้อยๆ นี่กะ หม่องน้ำอยู่นี่มีปลาเสย พุ้นน่ะ มีแต่ปลาเด้แถวนี้ มันเป็นห้องพี่น้องเอ้ย สมเขาเอิ้นภูผาเถิบเนาะ หินกระเถิบกระเทบพี่น้อง แต่ว่าโตอันภูผาเถิบแท้นะจักอยู่หม่องใดพี่น้อง บ่ทันได้ไปฮอด